เออ เฮ้ย บ่ได้ฟังวันใดมันตึงเหมือนกิ๋นข้าวบ่ได้กิ๋นน้ำ มันตึงบ่ม่วนใจ๋หั้นยามนอน ค่าวฮ่ำธรรมะบ่ละกำสอน ฟังกั๋นก่อนนอน สอนใจ๋หนุ่มเฒ่า สอนใจ๋หนุ่มเฒ่า ขอยกมือ 10 นิ้ว แตบไต้ไหว้สา พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอความผาสุกความเจริญในธรรม จงมีแก่ท่านผู้ฟังตี้ฮักทุกคนทุกท่าน ท่านผู้ฟังตี้ฮักตี้ติดต๋ามฮับฟังรายก๋านค่าวฮ่ำกำบ่าเก่า ตางคลื่นสถานีวิทยุท้องถิ่น คลื่นพระพุทธศาสนาและจริยธรรม FM 96.0 เมกะเฮิรตซ์ ห้องส่งวัดยางกวาง FM 97.5 CM 77 วิทยุอินเทอร์เน็ตล้านนา FM 97.5 ฝางแม่อาย ไชยปราการ และจังหวัดเจียงฮาย FM 104.5 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ออกอากาศ ณ ห้องส่งวัดฝายหิน FM 91.50 เมกะเฮิรตซ์ แม่นะเรดิโอ ตำบลแม่นะ อำเภอเจียงดาว จังหวัดเจียงใหม่ FM 107 เมกะเฮิรตซ์ สถานีวิทยุ PPS เรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ ท่านผู้ฟังตี้ฮับฟังตางเฟซบุ๊กไลฟ์สดเพจค่าวฮ่ำเก๊าลานน่านหลวงทุกคนทุกท่าน เมื่อค่ำยามแลงนี้มาปะกั๋นแหมแล้ว เสียงดังแจ้วแจ้ว บ่ใจ้ใผตี้ไหน กิ๋นข้าวน้ำข้าวแลงกั๋นกับหยังหา แม่แลงวันนี้ กิ๋นข้าวน้ำจ้ำข้าวแลง อาบน้ำอาบหนอง อาบน้ำอาบท่ากั๋นละกา โอ้ โอ้ย ได้ยินเสียงเพลงแห่รายก๋านค่าวฮ่ำกำบ่าเก่ามาแล้ว โต้ มันตึงม่วนอกม่วนใจ๋ด้า โอ้ย ม่วนอกม่วนใจ๋ ยังว่านั่นน่ะ ท่านผู้ฟังตี้ฮักทุกท่าน วันนี้หลายท่านไปทำงานก็คงจะเป๋นวันสุดสัปดาห์ วันพูกนี่หลายคนหลายท่านก็ได้พักผ่อน พักผ่อนกั๋น อยู่บ้านอยู่จอง อยู่กับลูกกับเต้า อยู่กับครอบครัว เพราะฉะนั้นหลายตี้หลายตางก็มีก๋านทำบุญสุนตานขึ้นบ้านใหม่ กิ๋นแขกแต่งงานก่อนตี้จะเข้าวัสสา บ่กี่วันต่อไปตังหน้า อู้เถิงเรื่องวัฒนธรรมประเพณีบ้านเฮาช่วงนี้ก็ตึงมีละ ปากั๋นมาตานเตียนพ่อง เพราะว่าใก้จะเข้าวัสสา วันพูกนี้บ่ตาเน่อ ถ้าใผจะมาแอ่วหาเก๊าลานน่านหลวง วันพูกนี้บ่ตาเตื้อ วันพูกนี้ติดงานศาสนกิจเล็กๆ น้อยๆ วันพูกนี้จะไปฮ่วมงานไหว้ครูของสมาคมสืบสานต๋ำนานปี่ซอ ณ บ้านป้อครูอินตาเหล่าคำ ตี้หน้าโฮงยาป่าแงะ อำเภอแม่ริม วันพูกนี้นะ ถ้าใผใค่ปะก็ต้องไปฮะ หน้าโฮงยาป่าแงะ อำเภอแม่ริมหั้นนะ ไปถามเต๊อะ บ้านป้อครูจันตาเหล่าคำ ป้อครูอินตาเหล่าคำ ศูนย์ก๋านเรียนรู้สืบสานต๋ำนานปี่ซอ สมาคมสืบสานต๋ำนานปี่ซอ วันพูกนี้เปิ้นจะไหว้ครูปี่ครูซอกั๋นหั้น ก็เฮาในฐานะเป๋นลูกศิษย์ลูกหาของป้อครูอินตาเหล่าคำ หรือว่าป้อครูจันตาเหล่าคำ ตึงจ๊อย ตึงซอ ตึงปี่ อยู่ตวยกั๋นหั้นหมดวันพูกนี้นะ คันมีใผไปก็ยังแค้นกะ เฮาดูต้างว่า ดูต้างซอ ดูต้างเป่าปี่คนเดียวเฮาอะ คันว่าคนมันหลายเข้ามาเยียะบ่ได้หรอก เดี๋ยวเขาถ่ายฮูปเฮา มับมับแม่แม่ ได้เป๋นข่าวดังหำละ เอา มันมีใผนี่ยังแค้น เนี่ยเฮาลักเยียะเป่าในห้องคนเดียวเฮาเองเนาะ เอาไมค์ไปในห้องพวกนี้เนาะ เป่า ถ้าจะเข้าท่าเฮา เฮาลองมาฟังค่าวฮ่ำฉบับแรกของแม่แลงวันนี้ต่อจากตะวา ตะวานี้เป๋นค่าวฮ่ำของป้อครูประดิษฐ์ เป็งเรือน นามปากกาว่าบ่าหินน้อยลอยน้ำ พระครูประดิษฐ์ เพ็งเดือน ได้ฮับรางวัลเพชรราชภัฏเพชรล้านนาปี๋ 60 หรือว่าปี๋ 60 นามปากกาว่าบ่าหินน้อยลอยน้ำ 48 หมู่ 2 ซอย 5 บ้านหนองแซะ ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เรื่องเมตตาปารมี เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโสภะคะวา เมตตาปารมี ต่อจากต๋อนตะวา ตะวานี้มาเถิงต๋อนตี้สองสหายบุญมีกับบุญมาปากั๋นไปหาน้ำ ทีแรกปอถอดใจ๋แล้วมานึกเถิงกำสอนของครูบาอาจ๋ารย์ว่า เยียะอะหยังหื้อเยียะแต๊ๆ ดีหลี ถ้าบ่เยียะสัวะเมื่อหัวทีดีก่อน บุญมากับบุญมี บุญมีกับบุญมาปากั๋นหาบวก ปากั๋นตึดเสีย ทีนี้น้ำโบ้ หาจะใดก็โบ้ หาจะใดก็โบ้ จ๋นปอถอดใจ๋ บุญมีถามบุญมาว่า เฮาบ่เอาแล้วบ่ โอ้โห เยียะจะใดน้ำก็โบ้ดิกๆ บุญมีเลยหื้อสติบุญมาบอกว่า เฮาจ๋ำได้ก่อ ก่อนตี้เฮาจะออกจากสำนักของอาจ๋ารย์มาเนี่ย อาจ๋ารย์เปิ้นสั่งเฮาว่า เยียะอะหยังหื้อเยียะแต๊ๆ ดีหลี ถ้าบ่เยียะสัวะเมื่อหัวทีจะดีกว่า กึ๊ดได้อย่างอั้นก็กั๋วจะอายหน้าอาจ๋ารย์ ก็เลยปากั๋น เอา เอาอย่างอั้นก็เอา ตึด เอาล้อม เอาขี้เปอะ เอาขี้ดินมาโมะ ตึด ตึดจ๋นหมด ปากั๋นหา หาเอาจ๋นน้ำแห้ง บ่ากองว่าหาเอาจ๋นน้ำแห้งแล้ว งมหาป๋าตี้ไหนก็บ่มี ศรัทธาญาติโยมท่านผู้ฟังตี้ฮักทุกท่าน ปรากฏว่างมจะใดก็บ่มีป๋า หาจ๋นน้ำแห้ง งมไปงมมา โห ไปปะใส่ไหสองแก่น ไหสองแก่นก็ปากั๋นหามขึ้นมาบนบก ถอกผ่อ ขะลุก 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 ถอกออก ปรากฏว่าเป๋นทองคำตึงสองไห สองคนเลยสัญญากั๋นว่า โอ้ เฮาแบ่งกั๋นคนไหเนาะ ถ้าเฮาได้แล้วต่อไปตังหน้า ถ้าว่าใผตกตุ๊กข์ยากลำบาก ใผตกตุ๊กข์ยากลำบาก เฮาจะบ่ลืม เฮาจะบ่ละกั๋น อู้ง่ายๆ ว่า เราไม่ทิ้งกัน ไหนลุงบอกว่าเฮาบ่ทิ้งกั๋น เงิน 5,000 บ่ได้เต้าวันนี้ โอ้ เล่นบ่ได้เน่อ มันจะเอาไปฟ้องอี่ลุงแต๊นะ มาปิดสถานีวิทยุเปิ้นยุ่งเน่อ มันบอกว่า เออ เปื้อนเหย เสี่ยวเหย กันว่าใผเนี่ย ตี้ว่าได้ตุ๊กข์ยากลำบาก เงินทองมันหมดก็ดี เฮาบ่ดีลืมกั๋นเน่อ บ่ากองว่าอู้กั๋นดังอั้นแล้ว ต้านผู้ฟังตี้ฮัก มีเปื้อนมันอยู่คนนึ่ง บุญมีนะบอกว่าเป๋นคนหุมกิ๋นหุมตาน เอาเงินเอาคำตี้มีเนี่ยไปกิ๋นไปตานจ๋นเสี้ยงหมดอะ ก็เลยมาต่อจากต๋อนตะวาปากั๋นเตียวตางไป ปรากฏว่า สองผัวเมียนั้น มาอินดูมานาเวตานา อินดูแต๊ใบ้ ก็เลยถามกั๋นว่า เฮาบ่กิ๋นนะบ่ คาบเดียวก็อดได้ เอาตานหมาไปเหียเต๊อะ บ้านเสี่ยวนั้นนาก็คงมีปะเลอะ อดกิ๋นมื้อล่ายามแลง เมียบุญมีนั้นก็มาจัดแจ๋ง กำสัญญาว่าจ้วยกั๋นได้ บุญมาก็กวักมือหื้อมาใก้ๆ ถามเสี่ยวเยียะใดหื้อตุ๊ก เงินมีเต๋มถังเยียะหยังก็ลุกล่ำรวยขึ้นตึงวัน คำสองอุ่งนั้นเฮาแบ่งเต้ากั๋น เสี่ยวเล่นพนันหรือว่ากิ๋นยาบ้า เอ้ย เสี่ยวบุญมาเหย บุญมีตั๋วข้า เอาเงินนั้นนาตานวัด ผ้าป่ากฐิน ตานสารพัดต๋นบุญไหนข้าก็ไปตาน เอ้ย เสี่ยวเจ้าบุญนัก นักเหลือประมาณ ข้าตึงบ่เกยตานสักเตื้อเน่อเจ้า เออ เฮ้ย ตั้งแต่น้อยมาจ๋นปอจะเฒ่าเนี้ย เออ เฮ้ย ข้าเมาก็ทำงานแต๊ตัก บ่เกยได้ตาน เสี่ยวนั้นก็บุญนักอะ ข้าจักแบ่งหื้อเสี่ยวไป หื้อเสี่ยวไปเจ้ย หื้อคำสักไห เอาก๋วยสองใบ ใส่ไม้ก๋านฮ้อย หื้อเสี่ยวเอาบุญปันข้าสักหน้อย แลกไปต๋ามยอยจั่งไว้ แลกไปต๋ามยอยจั่งไว้ เออ เสี่ยวจะเอาคำใส่ก๋วยนึ่งไส้ หื้อเสี่ยวนั้นได้นำมา เอาบุญใส่ไว้ได้จั่งกะหลา ยกคำนั้นนาก็ขึ้นเอาไปได้ ส่วนว่าตั๋วบุญมีสีต๋าก็เหมือนไห้ บ่จ้างว่าใดกำนี้ ส่วนเมียบุญมีทำทีบอกจี้ ปี้เยียะจะอี้เต๊อะนา อธิษฐานกอยเต๊อะ บุญวาสนาตี้เฮาตานนาคงมาเตื่อมตุ้ม ตี้ตานต๋นบุญมาก๊ำจุนห่อหุ้ม หื้อยกเอาคำก๋วยนี้ ก็บ่ต้วงติงบ่ฮู้บ่ชี้ มันเป๋นจะอี้สันใด ขอลองแหมครั้ง ตั้งจิตตั้งใจ๋ ทำบุญครั้งใดทั่วในแหล่งล่า ผ้าป่ากฐินปี้น้องเจ้าข้า ตึงบ่ขึ้นนากำแล้ว อ่อนใจ๋นักหนา ต้านผู้ฟังตี้ฮัก อ่อนใจ๋นักหนา เหมือนหมาถูกเหี้ยว บอกหื้อน้องแก้วเมียแป๋ง จ้างมันเต๊อะน้อง บ่ถ้ากิ๋นแหนง บุญเฮาบ่แฮง ยกคำบ่ขึ้น เปิ้นว่าป๋าตั๋วหลวง จ้างมาต๋ายน้ำตื้น ต๋ามปากกระตื้นเขียนไว้ ขอลองแหมกำละเต๊อะอ้ายปี้เยียะเต๊อะ ตี้เฮานั้นได้ทำมา อธิษฐานกอยเต๊อะ ตี้เฮาตานหมาขี้ย่องนั้นนา เมื่อตอนว่าอั้น ก็บ่กองอธิษฐานบันดาลแม่นมั่น ครั้งนี้สำคัญแต๊ตัก ก็เลยเกิดเหตุอัศจรรย์ บุญนั้นได้นัก มันนักกว่าอั้นอันใด ในก๋วยผากนั้นคำมีเต๋มไห ยกขึ้นทันใดก็สมใจ๋แต๊ใบ้ ทุกคนก็แปลกใจ๋ ตานหมายกได้ ตานต๋นบุญใดว่าก๊าน ผ้าป่ากฐินเสี้ยงเงินก็หลายล้าน ก๊านหมาก็ขี้ย่องได้จ๋า เฮามาย้อนคิดไขปริศนาองค์พระสัมมาสัมพุทธเจ้า ตานด้วยเมตต๋า ตานตี้ตานหมาเฒ่า บ่ประสงค์เอาอย่างนั้น สาระบ่กิ๋นบ่แบ่งชนชั้น เสียสละหั้นทันใด จ้วยเหลือจีวิตออกจากจินนาใจ๋ บ่หวังอันใดตอบแทนเน่อเจ้า ตอบแทนเน่อเจ้า ตานด้วยเมตต๋า มีมาเก๊าเงา เถิงพร้อมตั๋วเฮาและผู้ฮับ จะสัตว์หรือคน กุศลนั้นนับว่านักบ่น้อยเนินนาย เนี่ย ต้านผู้ฟังตี้ฮักกู้ต้าน ตานด้วยเมตต๋าตี้ตานมาเต้าบ่ประสงค์เอาหยังนั้น สาระบ่กิ๋นบ่แบ่งชนชั้น เสียสละหั้นทันใด หันก่อ ตานหื้อมาเฮาบ่ได้หวังเอาผลหยัง ตานหื้อมันกิ๋นหื้อมันอิ่ม แต่ทำบุญเนี่ย ถ้าเฮามีเงินนัก บ่ใจ้ว่าใผนะ ทำบุญ ถ้าทำบุญเอาหน้า ศรัทธาเอาจื้อ บุญมันจะบ่ได้เต๋มตี้ ศรัทธาญาติโยมต้านผู้ฟังตี้ฮักกู้ต้าน ทำบุญหื้อเอาบุญ จะไปทำบุญเอาหน้า ก๋านทำบุญเอาหน้า ผลบุญกุศลหยังบ่เถิงสักอย่าง ตั้งจิตตั้งใจ๋ดีๆ จะทำบุญ 5 บาท 10 บาท 20 บาท แสน 2 แสน หมื่น 2 หมื่น ปัน 2 ปัน ร้อย 200 50 20 บาท เป๋นบุญกุศลหมด ถ้าเฮาบ่หวังผลตอบแทน ทำไป เดี๋ยวผลบุญนั้นมันจะมาจอบเสาตอบส่าย เหมือนเดียวกั๋นกั๋นเนี่ย ทำบุญไปแล้วมันหวังหยังอะ หวังหน้า หวังต๋า หวังจื้อเสียง เป๋นจาใด ผลสุดท้ายบุญนั้นก็บ่มาตอบ บ่มาส่าย แต่เพราะมันบ่เถิงวาระ เฮาทำบุญใค่ได้หน้า แต่บ่กองว่าทำบุญเอาข้าวหื้อหมากิ๋นคาบเดียว ปะโถ เป๋นจาใด เฮามาย้อนคิดไขปริศนาองค์พระสัมมาสัมพุทธเจ้า ตานด้วยเมตต๋าตี้ตานมาเต้าบ่ประสงค์เอาหยังนั้น สาระบ่กิ๋นตึงบ่แบ่งชนชั้น เสียสละหั้นทันใด จ้วยเหลือจีวิตออกจากจิตใจ๋ บ่หวังอันใดตอบแตนเน่อเจ้า ตานด้วยเมตต๋ามีมาเก๊าเหง้า เถิงพร้อมตั๋วเฮาและผู้ฮับ จะสัตว์หรือคนกุศลนั้นนับว่านักบ่น้อยเนินนาย ขอขยายบรรยายขยายเต้าอี้เต้านี้เล่าสู่กั๋นฟังก่อนแลนายเหย เอ เต วุตตาปะกาเลนะ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิทิตัง ขิยาสัง วัณณนานานา จะฮ้องเหตุหยัง เมตตาปารมี นิทิตา ก็บังคมสมเร็จเสด็จ เยียะหยังหื้อเยียะแต๊ๆ ดีหลี ถ้าบ่เยียะซัวะเมื่อหัวทีดีกว่า ต้านผู้ฟังตี้ฮัก หมายความว่าเยียะหยังก็หื้อเยียะแต๊ๆ กั๋นเยียะเลาะๆ อะแหละอะแหละ ใผไหนจะหันตวยบ่ หมายความว่าเยียะหยังหื้อเยียะแต๊ๆ ความพยายามอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่น ความเพียร ความพยายามอยู่ตี้ไหน ความสำเร็จก็จะอยู่ตี้หั้น เพราะฉะนั้นก๋านหื้อตานนั้น เปิ้นเถิงบอกว่าต้องเถิงพร้อมทั้งผู้หื้อและผู้ฮับ ยินดีทั้งผู้หื้อ ยินดีและทั้งผู้ฮับ บ่หวังผลตอบแทนอันใดก๋านใดๆ สักอย่าง ก๋านเลือกตั้งต๋นบุญนั่นต๋นบุญนี่ มันก็ยังมีกิเลสเหมือนกั๋นหมดอะ เฮาไปหวังผลตอบแทนต๋นนั่นดัง ต๋นนี่บ่ดัง มันมีกิเลสเหมือนกั๋นหมดอะ ถ้าเฮาทำบุญด้วยจิตบริสุทธิ์ อันนั้นน่ะ เปิ้นฮ้องว่าบุญใหญ่บุญหลวง โอ้ ก๋านเฮามาแบ่งชนชั้นวรรณะ อยู่ตานผ้าป่ากฐิน หวังเอาจื้อเอาเสียง หวังเอาคนฮ้องป้อเลี้ยงแม่เลี้ยง โอ้ อันเนี้ย บางเตื้อเนี่ย ก๋านมีก๋านมีงานบ้านเฮา ก๋านเลี้ยงเหล้าสุราอาหาร ก๋านกิ๋นบุบหมูบุบไก่นี่ โอ้ ใจ้ธรรมดานะ หมู่นี้ละมันเยียะหื้อบุญเฮามันหายไปเกิ่งต่อเกิ่งน่ะ เพราะฉะนั้นถามว่าได้บุญก่อ ได้ แต่มันได้บุญตึงแลกบาปอะ ทำบุญแลกบาปจะขาดทุนเรื่อยไป ทำบุญแลกบาป ทำบาปแลกบุญจะขาดทุนเรื่อยไป เออ ก๋านตานหื้อหมานั้นหมายถึงว่าถึงน้อยนิด แต่มันด้วยน้ำใจ๋ของเฮา มันเป๋นก๋านเสียสละอันยิ่งใหญ่ ข้าวจะกิ๋นอยู่แต๊ๆ อะ โอ้ย อินดูหมาตั๋วนี้ตวยอะ สองผัวเมียเนี่ย จ้วยหมาหื้อหมาขี้ย่องได้กิ๋นด้วยใจ๋บริสุทธิ์ ถึงแม้นหมานี่มันจะเป๋นสัตว์นะต้านผู้ฟังตี้ฮัก แต่ว่ามันเสวยจาติเป๋นสัตว์บ่ดายหรอก จิตใจ๋นี่มันฮับฮู้หมด เหมือนเฮาเลี้ยงหมาเลี้ยงแมวเลี้ยงสัตว์เนี่ย ก๋านเฮาสอนมัน เฮาบอกมัน มันฮู้หมดอะ เพราะฉะนั้นจิตใจ๋มันเหมือนเฮาเนี่ย มันฮับฮู้กู้อย่าง แต่ว่าจาติของมันน่ะ มันมาใจ๊กรรมจาติของมันเนี่ย เป๋นหมู เป๋นหมา เป๋นก๋า เป๋นไก่เนี่ย นี่ละ บุญกุศลตี้เฮาทำด้วยใจ๋บริสุทธิ์นั่น ถึงแม้ว่ามันจะเป๋นสัตว์ อาจจะเป๋น ก็เกิดบุญกุศลกับตั๋วเฮา และเป๋นบุญมหาศาลตวย นั่นเปิ้นฮ้องว่าเมตตาปารมี เป๋นก๋านสอนหื้อคนเฮาฮู้จักแบ่งปันเผื่อแผ่แก่ผู้ด้อยโอกาส ผู้ยากไร้ บ่ว่าคนบ่ว่าสัตว์ก็จะเกิดกุศลอันแรงกล้า โบราณเปิ้นว่าทำบุญหื้อสัตว์ 100 ครั้ง บ่เต้าทำบุญหื้อคนเตื้อเดียว ทำบุญหื้อคน 100 ครั้ง บ่เต้าหื้อพระเตื้อเดียว ทำบุญหื้อพระ 100 ครั้ง บ่เต้าทำบุญหื้อกับพระผู้ปฏิบัติดี ปฏิบัติชอบครั้งเดียว ทำบุญหื้อผู้ปฏิบัติดี ปฏิบัติชอบ 100 ครั้ง บ่เต้าทำบุญถวายหื้อพระพุทธเจ้าครั้งเดียว ทำบุญหื้อพระพุทธเจ้า 100 ครั้ง บ่เต้าด้วยตานด้วยเมตตาปารมี เป๋นตี้สุดของก๋านทำความดี ต้านผู้ฟังตี้ฮัก คือตานอะหยัง ตานหื้อพระอรหันต์ในบ้าน คือป้อกับแม่ผู้บังเกิดเกล้า นี่แหละ ความกตัญญูเป๋นเครื่องหมายของคนดี เพราะฉะนั้นเนี่ย ตานปารมีเป๋นตานอันยิ่งใหญ่ ต้านผู้ฟังตี้ฮักทุกท่าน เพราะนั้นเฮาจะใส่บาตร เฮาจะไปทำบุญ เฮาจะไปลืมป้อลืมแม่เฮาเหียก่อน หื้อป้อหื้อแม่เฮาได้กิ๋นได้อิ่ม แบ่งไว้เหียก่อน อันนี้ของป้อของแม่ อันนี้เอาไปตานใส่บาตร หื้อพระสงฆ์องค์เจ้า เออ เอี้ย แบ่งไว้เป๋นอย่าง เป๋นอย่าง เป๋นอย่าง เอี้ย อันเนี้ยดี ฮู้ว่า เปิ้นถึงฮู้ว่า ความกตัญญูกตเวทีเป๋นเครื่องหมายของคนดี กตัญญูกตเวทิตานัง เอตัมมังคละมุตตมัง เอวังก็มีด้วยประก๋านฉะนี้แลนา ยินดีจะนัก ค่าวฮ่ำฉบับนี้จากป้อครูประดิษฐ์ เปงเรือน นามปากกาว่าบ่าหินน้อยลอยน้ำ เพชรราชภัฏเพชรล้านนา ปี๋ 60 บ้านหนองเซะ ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ยินดีจัดหนักเน่อ ลวดถือโอกาสนี้ประชาสัมพันธ์ ท่านผู้ฟังตี้ฮักทุกท่าน เจิญร่วมงานเปิดศูนย์ก๋านเรียนรู้วรรณกรรมค่าวฮ่ำกวี ปี่ซอ รวมถึงเครื่องสักการะล้านนา รวมถึงวัฒนธรรมวรรณกรรมดนตรีเกี่ยวกับล้านนาทุกอย่าง เฮาจะเปิดศูนย์ก๋านเรียนรู้ ณ วัดสันทราย ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ เฮาจะเปิดศูนย์ก๋านเรียนรู้วันอาทิตย์เนาะ เฮาจะเปิดศูนย์ก๋านเรียนรู้วันอาทิตย์ตี้ 26 กรกฎาคม 2563 พร้อมกั๋นนั้นจะมีก๋านตอดผ้าป่าของชมรมกวีล้านนานักค่าวภาคเหนือ เปื้อหาทุนในก๋านจัดงานไหว้สาพญาพรหม หลังจากตี้เฮาเลื่อนจัดงานมาตั้งแต่เดือนเมษายน เพราะนั้นเตรียมเนื้อเตรียมตั๋วเน่อ ใผใค่หันจ้างปี่จ้างซอ ใผใค่หันนักค่าว รุ่นครู รุ่นอาวุโส รุ่นก๋าง รุ่นน้อย ก็เจิญเน่อ วันตี้ 26 กรกฎาคม ตรงกับวันอาทิตย์ ตั้งแต่ช่วงเจ๊าเป๋นต้นไป นี่ก็ประชาสัมพันธ์ในก๋านตี้จะเปิดศูนย์ก๋านเรียนรู้ปื๊นบ้านล้านนา เป๋นค่าวฮ่ำ เป๋นจ๊อย เป๋นซอ เฮียนฟรี เฮาจะจัดกั๋น สมมุติอาทิตย์นี้ ศุกร์ เสาร์ ติ๊ด สมมุติเสาร์ ติ๊ด มาอยู่มากิ๋นเพ่ก็ได้โล ฟรีกู้อย่าง ตี้หลับตี้นอน ใผใค่หื้อลูกใค่หลานเฮียนซอกา เฮียนเป่าปี่กา เฮียนเขียนค่าวกา เฮียนจ๊อยกา มีหมด เฮียนแป๋งเครื่องสักการะ ตัดจ้อตัดตุง โอ้ย มันมีนี่สะปะ มัน โอ้ มันก็บ่เสี้ยงนะ มาผ่อเอาเต๊อะ เฮามาฟังปริศนากำตวายวันนี้ เทศนากำตวยวันนี้อะหยัง เอ้า เยี่ยมลูกแต่ว่าหยุบแม่ อะหยัง เอ้า เยี่ยมลูกแต่ว่าหยุบแม่ เออ เขาถามกั๋นเอ้ย อะหยัง เอ้า เยี่ยมลูกแต่ว่าหยุบแม่ ปริศนากำตวยวันนี้ 0849722838 ทักทายท่านผู้ฟังตี้ฮักทุกท่านเน่อ วงเดือนบุญถวยไหว้สาเจ้า แม่แฝกชัดเจนเจ้า ป้อน้องออสการ์กับปี้ออกัส หันแล้วง่อมหาป้ออุ๊ยหนานคำ ฮะ ป้ออุ๊ยหนานคำเปิ้นอยู่ไหนกา จรัญสุทธา สาธุครับ ฟังเพลงแห่ม่วนดีครับ นี่เนาะ ไม่มีงาม กราบไหว้สาเจ้า ฟังตี้ฝางเจ้า ปี้อ้ายมารวย วงใหญ่ กราบไหว้สาครับ ท่านพระครูจากภูซางพะเยาครับ โอ้ หันเจื้อเห็ดห้า ใผใค่ได้เจื้อเห็ดห้าต้องติดต่อปี้อ้ายมารวย วงใหญ่นี่เนาะ เอ้า หันแล้วน่าจะเหมาะดะ เป๋นจี๋ตังนั้นก็เปิ้นพกอะ เปิ้นเพาะอะ อาจ๋ารย์หนานหน่อ อาจ๋ารย์หนานหน่อฮับชมอยู่ลำปาง ยินดีเนาะ อาจ๋ารย์หนานหน่อ ยินดีทุกคนทุกท่าน สะเดาหวานบ้านดอยไหว้สาเจ้า ยินดีเนาะ สะเดาหวานบ้านดอย ป้าวฝนตกหนักอย่างฟ้าฮั่วเลยเจ้า โอ้ เพ่บ่มีเฮ้ย อาตมาจำโล ประสานศักดี พันธวัฒน์โชติระวีวงศ์ไหว้สาต้านเจ้า สุติมันแอ่นปัญญาเข้ามาแล้ว วัชรีจำปาโชค โอ้ย หว่างนี้เปิ้นเป๋นสีชมพูด้า เหมเพชร